ธรรมะที่สุดของชีวิตอย่างเดียว บางทีคนอกหักผิดหวัง ตกทุกข์ได้ยาก ก็พอได้พึ่งพาอาศัย ได้กินข้าว ได้กินน้ำ ได้พึ่งพาอาศัย พอได้ไปตั้งตัวใหม่ เขาอาจสิซึมซาบ เขาอาจจะเด้ ซึมซาบ เอาสัมมาทิฏฐิไปก็ได้ ก็อยู่นี่ เฮาบ่ได้เอาคำหลอกลวงให้ไผ มีแต่เอาคำจริงให้ บ่ได้ตีหน้าเศร้าเล่าความเท็จ บ่ได้ปลอบประโลมกับไผ จักว่าล่ะ มีแต่ให้กำลังใจไปทางสู้ บ่ได้เอาอกเอาใจไผ มีแต่นำความจริงออกมาเว้าเลย สิแบบว่าอัน สิตั๋วเพื่อให้เกิดกำลังใจ บ่ตั๋ว มันจะสัตย์บงๆ ไปโลด นั่นแหละ คือเขาว่า อาจารย์นั่นตั๋วผมแหน่นา ให้ผมโชคดีจังซี้ บ่มี